ఓం సాయి చరణం శరణం, శ్రీ సాయి చరణం శరణం. ఓం సాయి చరణం శరణం, శ్రీ సాయి చరణం శరణం. యోగాభ్యాసము చేయు సాధకుడు సాయిని చూచుటకొచ్చెనుగా. రొట్టెను ఉల్లితో సాయి తినుటను చూచినాడు ఆ సాధకుడు. సాధకుడనుకొనెను తన సమస్యను సాయి ఎట్లు నెరవేర్చునని. ఉల్లిని జీర్ణించు శక్తి ఎవరికో వారే తినవలెననెనుగ సాయి. పాము కాటుతో విషము ఎక్కిన శ్యామా సాయిని శరణు వేడెను. బాబా శ్యామాను చూడగనే కోపముతో తెగ తిట్టెనుగా. సాయి తిట్టినవన్నీ కూడా పాము విషమునకు చెందినవి. సాయి పలుకులే మంత్రములాయెను, శ్యామాను రక్షించెనుగా. కాకా సాహెబ్ మేక నరుకుటకు సిద్ధమయ్యెను సాయి ఆజ్ఞతో. సాయి పలుకులే చట్టమనెనుగా, గురువాజ్ఞే తన విధి అనెగా. ఓం సాయి చరణం శరణం, శ్రీ సాయి చరణం శరణం. ఓం సాయి చరణం శరణం, శ్రీ సాయి చరణం శరణం.